ఇరాన్ ఇజ్రాయెల్ మధ్య భీకర పోరు కొనసాగుతోంది. ఇజ్రాయెల్కు తానేమీ తక్కువ కాదంటోంది ఇరాన్. ఇజ్రాయెల్ టార్గెట్గా 100కు పైగా ఇరాన్ మిసైల్స్ను ప్రయోగించింది. ఇరాన్ మిసైల్స్ దాడిలో టెల్ అవీవ్ ధ్వంసమైంది. ఇరాన్ మిసైల్స్ ముందు చిన్నపోయాయి. ఇజ్రాయెల్ ఐరన్ డోమ్ మరి ముఖ్యంగా పౌరుల నివాసాల టార్గెట్గా ఇరాన్ దాడులకు పాల్పడింది. ఇరాన్ దాడిలో 30 మందికి పైగా చనిపోయినట్లు ఇజ్రాయెల్ స్వయంగా ప్రకటించింది. ఇరాన్ దాడులతో బిక్కుబిక్కుమంటూ బతుకుతున్నారు ఇప్పుడు ఇజ్రాయెల్ వాసులు. భయంతో బంకర్లోకి పరుగులు పెడుతున్నారు జనం అంటే అర్థం చేసుకోవచ్చు అక్కడ ఎటువంటి పరిస్థితులు ఉన్నాయనేది. ఒకసారి ఆ విజువల్స్ చూద్దాం. Himmel.